అందరికీ నమస్కారం అండి. మేము కొమరాడ మండలం శ్రీ సాయి విద్యానికేతన్ నుండి వచ్చాము. మా స్కూలు 97లో స్టార్ట్ అయింది. అప్పటి నుంచి ఇప్పటి వరకు పేద విద్యార్థులకి ఉన్నత చదువులు అభ్యసించడం కోసం మంచి అవకాశాన్ని కల్పించాము. తక్కువ ఫీజులతో మా దగ్గర చదువుకున్న పిల్లలు ఈరోజు మంచి స్థాయికి ఎదిగారు. వాళ్ళు ఉన్నత స్థాయిని చూసి మేము చాలా ఆనందిస్తున్నాము. అలాగే ఇంత మంచి అవకాశాన్ని ఇచ్చినందుకు బిజ్జు హబ్ వారికి చాలా చాలా థ్యాంక్స్ అండి. అలాగే ఈ ఎంఎన్ రావు గారికి ఇంత మంచి ఆలోచన వచ్చినందుకు అతనికి చాలా థ్యాంక్స్ అండి. అలాగే మాకు ఈరోజు మేము ఈ బెస్ట్ ఇన్నోవేషన్ అవార్డు అందుకున్నందుకు మాకు చాలా ఆనందంగా ఉంది. మా స్కూల్ స్టార్ట్ చేసి ఇప్పుడు 29 ఇయర్స్ కంప్లీట్ అయ్యింది. ఈ అవార్డు మాకు చాలా ఉత్సాహాన్ని ఇచ్చింది. ఇంకా కష్టపడి ఇంకా మంచి పిల్లల్ని మంచిగా తీర్చిదిద్దాలని అనుకుంటున్నాము. అందుకు అందరికీ కూడా చాలా ధన్యవాదాలు. థ్యాంక్ యూ వెరీ మచ్.